할머니가 알람 맞추신다더니 할머니가 스마트폰 알람을 직접 맞추겠다고 하셨어요. 저는 믿었죠. 근데 그날 새벽 3시 빵빵빵빵빵 온 가족 기상 할머니 방에서 알람 폭주. 달려가 봤더니 할머니 아이고 오후 3시로 했는데 이게 AM이었네. AM. 그날 이후 할머니 알람은 손자 전담. 할머니 말씀 그게 맞다. 기술은 젊은 놈이 해야지. 그리고 저 매일 아침 7시에 자동 기상 중입니다.